missional trip to the Kotlian chi program ahile ti bisa mission department te sai na hia tu tong he department te sai na athu pi pe nai le angol thum na vane ni che hi bana kumtul ni le som ni le thoma ding angol thum na patna ding ahia hi pen mission department ten khazanga om ding lai Kotlian house apa upapa in anget na jega hilama suan hile kilomin pele Kotlian house apa in jong tu tung program to ki sai bol no gen no ani hi khale kilomin nang ting hile amoni tun lam cha the mai ni hangen tu tung a video i cover na jego hile ake pai na ting bi mol hoi lam tang tu iga la ki kana ki om dan lam pai dan a kho le a kho sung ma mau chi te a hi a bang ting hile tua dana hi cheng en hi pa pa suan mang Ah, he got it. He pai pai lai. Ke sak khol ma. Te jong tung suk suk lai we. Ah. Thum na pai di te as kuang a ki hap lai tak. Gun kuang a ki hap. Ki gen do hoi chi le. Ah. Ki tam sim. Gun kuang hi ti kol lian ten. Ni to lun. Ani in alian toga ani adi ma kituang ki habin akituang kim nai chat ke ya bana tu tum kam hang tim se kai simon kam hang te ki ngagin kam hang te pen nga zo ding chi a hi lo se gon paisan jong a ki soma so lo nong chengin ki payan chen kam hang te ladingin gon kuang vakuan thak ding dan le kilom hi vai hom ke hom dan ni ki hap kin dek dek ki hap kin dek dek wa bang khat kuang ni kuang ni a ki tuan le ki dim na lai e ta da nu mung e lui gal ki ka hin ta in tu in loi te a pai khen zongom town lui gala sal jang hausa pa kela sing teng thupi ma mai tam jong tam mo mo nge bang hele ti ko len lam zo nen pai to phot ni hangen amun watun ni hangen a kho bang achia lampi lam kar bang achia chi te hi en to to nia tu tung ko len na program om na je ga hi le Kotlian house apan he program ananget je ga hi achiwa jong adiga ngen jong nge nen bol nop khat kane jong chien open bang heding hiam che he ke thei nai lowen ka gin tan mai mai dana gari thak bang chi inong lam bang chik la he ma analei pen alop na mai tam bolu dhile kilomin kathe ya ho ding in mission department te angol thum na to kitok ding in helama amau kisam le achi jong hi khading in kin mo hoi sa ing bang hele aki kwan to na lampi hi bang hin ko lien tun ma sangin tak sing hoi pau thei ma mai sing agamu hi chi in sing pau te lung len hoi dek dek phe le tui banga hi chi bang hi hising teng len le chu man phama ma le kilo me bang hele jong lampi apai to zel ni hangen ke anu hi pen ka hi a kamaya pai teng ni anu nong pen jong he un chen bang hele tun kana masa kolian khotun ko na mi bang jang bang che pai chin video kana la to adan hi pai dan un kon dan wa hi a hite loi ama sa loi party hin thenge kon to le le yun aile uung nui to ma sa in adang te song tung to won mi bang za bang chi tun di nge chi pen na en ni hangen tu tung a un piu a ya kal to diu kana sa gen hela ma kana tang pan le hilam to salua ha za nga pai so ma a viel ho anoi lama lampi khadom en ho lama pana a viel loi pol khat jong om hile kilom en nai le kon to le le yun bong bu ko lien hau sapu bong bu win che ko lien khu pen gen tan sang en khonop tak kho ki toy ma ma khat hin agan bu teo hi a khu ki tung to nai lo dewen gan bu ga ki tung ma sa in gan bu te apa na sau lo ipai to le a khu
มองเห็นตุ้นเกยขอนิ่งอ่ะดิ่งกะหิตาเฮลามาขันสวกินไอ้แล้วหัวละมาส่งขันสวกอารมณ์ขันสวกตัวเฮจิดานินเฮอติเอกขังจีไม่เดียวมอกลุ่มตั้มปีปีนุปีกลุ่มตั้มปีปีเตยส่งไปยนลงดำหอยมามาเอ็นหงอยภายล้ำเดี่ยวเตยบ้านอ่ะตั้งฝากเตยส่งไปยนไอ้เหรอไอ้เล่ตัวนับบ้านังไปตัวลายุน executive director พาลัมกันอดังดังเตียงซึ่งอันนุ่งละมังไปยนตัวตรงมีงไปดันมีกิโลปดันก็ง่ายสุดเลยนี่ดังสร้างเงินมีส่วน department เจ้าไว้ห้องน่ะเป็นโลจิงมากมาเลยกิโลมอินโลจิงมากมาส่งหินเทียงคอยส่งคอยหีเฮ้บางไอ้กิโลปเทียวเป็นไอ้เล่บ้านอ่ะว่านี่งไปวะอาเมาถ้าเมาบ้านะไปดิ้งส่งตั้มเปียมหลายข้าวฉันในตัวหลายนี่หางเงินเอาพังเตยส่งตายเว้ยใครเล่นตุนอะขอลายุเอ็นนี่หางเงินตุนเฮาสปายอินไม่เหตุอะไรกันนะเฮาสปายอินไม่เห็นเฮาสปายอินไม่อะปะนะก็ไปตัวอะขวางรูดตัวเตยส่งไปคนมีคนคนหลายเงินเฮาสปายอินไม่เวลามปังไงไปเพลตัวด้านนินเกลังเงินว่าเฮาสปาอินไม่เหรอว่าตัวอิมุนลำไอ้เล่เฮาสปาอินไม่เห็นโอซาปูกอลเลียนโอซาปูเล่กอลเลียนสกูลปูเล่ดังดังเตะจะไปเขามินนับงอนขอตัวด้านนินไอ้เล่เกนายซิมซิมตายน์มินังตุนเบซองออนไลน์ว่าละมะตุนเบเตซองอันนี้มันนั่นละลายนี่หังเงินรอเลียนไปอุ่นเช่นอาลัมปีตู่เทวัยเจ้งอ่ะเนาะไปสอนอดีงจีดานฮิโลฮิเลกิโลแม่คนเรียนเฮาสปาอินเฮตูนอับานะไปนี่หังเงินคนเรียนข้อส่งไอ้เหี้ยตัวอะโคฮิอาบุกเห็นคนเรียนข้อส่งอับานะอักิลัดดานคนเรียนข้อส่งอาปันก็เรียนขวบเป็นมูลบอกนิ้วนู้ขัดตุงฟูมเห็นอาฟูมาเตียงอุเห็นอาขวบอิจดานะเห็นอินตั้มขอลเกยเลยส่งฮิมูลกิมก็ดัดเตียงอุนอามูลสังเป็นองเงินอามูลฟูมเป็นอามูลสังอุอาขลายฮิบังเงี้ยเอ๊ะสารในกิสารินตัวตรงไหนฮิมีบอลเตียงเป็นก็เรียนเฮาสปานมิชชั่นดีพาร์ตเมนต์เตอะขวาโปรแกรมในดิงอาจีลนะไม่ตามบอลูดินฮิเป็นประสิทธิ์แกงอลุงดัมนะไม่ตามอันกว่างดีดันฮิเล็กิโลเมอเห็นเดินเชงเงินออลินอคิเชียนจอยน์เทไลน์นานี่ฮังเงินเกย์เทนเชียงตานะมิชชั่นดีพาร์ตเมนต์เนี่ยอันงอลทุ่มนะอันกินเชียงกาเรย์ในที่อดีงานักทุ่มสักยันนี่เราที่อดีนักทุ่มทวินว่าตรงต้นนี่ตัวตรงก็เรียนเฮาสปายน์กาเรย์ถ้าขัดอันนั่นเลยเป็นลุงดำรวยหิมันนี่มิชชั่นดีพาร์ตเมนต์ที่อันนี้ปีเล่งกาเรย์ถ้าไม่ตามบอลน่ะโตฮิโกมินจีดานฮิจูฮิดิงฮิมังเฮเลนตัวไลน์นี่หางเงินอะขัวว่าปั้นอาเบียเงินจดน่าลำปีฮิอะเฮียเบียเงินโอ้ละมาเกี่ยงกันโมวิ่งเฟงเงินเบียเงินส่วนไหนไปเลยฮะก็เลียนเฮาสปาสักติมันนักง่ายน่ะดิมตะกินบงเอกฟูยอมินก็เลียนเตเบียกินไม้เฮตัวก็อมนาวก็เลียนเตเบียกินไม้เฮียเบียกินวะลูดซอมตะนี่อะเลไอเลเบียกินสงเฮตาเอเบียกินสงโปรแกรมโฮมินอมาฮินาเลเบียกินสงโปรแกรมโคเวอร์โหลดิ้งเฮฮังเลเบียกินสงโปรแกรมอเบียนอันนี้นะเอามาให้อันกว่างเป็นอะไรเลยลงดำน้ำไม่ตามอันกว่างอะไรอ่ะก็เรียนเฮาสปานการิทักเลี้ยงออกมาอ่ะลุยอะไรเหรอบางทิ้งให้เลยไปทิ้งทิ้งเงินลงดำตั้งอ่ะเนกอะไรอ่ะเขี้ยวหอยมาไม่ใช่สอกเดียงเห็นเต้ให้เล็กตุนกิเลน่ะเหตุกิเลนตัวก็กิเลน่ะกว่างอะไรเลยสั่งสังเฮาสปูกว่างอ่ะเฮียให้กวางเล็ดดานเป็นตาตาดับบาทีปวดขัดอามันอพยพวะกิจยา
ดิกดิ่งเงินจงเก่งตาดัวหิมีตั้มปีกี่ตัวเงินอาหินอะไรอัดเลียนปีองหลายหิบางติงหิแหล่กิเลนละมาเฮียหิเจียงตันอีกโอเวอร์ดิ่งอ่ะบายบาย